가요 때 무슨 종목 나감? 저희 베개 싸움. 저 같은 경우에는 삼행시 대결. 안 먹고 버티기. 네. 동호야 이거 마지막 한 수저 먹어야 된다. 마루씨 같은 경우에는 마루씨 씨름 나갈게요. 에이. 아 근데 에이. 말 통나무 뭐 장작 빨리 패기. 근데 종목이 없잖아. 신설 종목해서 혼자 만들어야지. 네. 계속 장작 패요 할때 옆에. 근데 종목만 아니 있으면 마루씨 해. 그거예요. 이벤트로. 그 나무 틈 만들어가지고 그 패널 틈 올라가고 해서 올라가고 그거 뭔지 알아요? 형이 그 집 만들기 있잖아요. 그거 뭔지 아세요? 그 야생에서 집 만드는 거 있거든요. 집을 얘가 일단 어떤 건지. 워터파크 만드는 거, 수영장 만드는 거. 나도 봤어. 나 봐라. 그 나본 적이 해외 있다. 숲속에서 그 채널? 어떻게 하고 있어?